గుడ్ మార్నింగ్ ఫ్రెండ్స్. ఇది మన తోటలో రావి చెట్టు అండి. చూడండి ఎంత పెద్దదో. ఎజ్జురాల పూల దగ్గర రావి చెట్టు. ఆ రావి చెట్టు పక్కన రావి చెట్టు మీద చూడండి రకరకాలైన బర్డ్స్, వేవర్ బర్డ్స్ దగ్గర నుంచి బుల్బుల్ పిట్టల దగ్గర నుంచి చూడండి ఎక్కడెక్కడి నుంచో మీకు దారాలు తీసుకొచ్చి ఈకడుతున్నాయండి. గూళ్ళు కట్టుకుంటున్నాయి. చిన్న చిన్న పిట్టలు అల్లుతున్నాయండి. చూడండి ఇక కనపడుతుంది. అది కాదు వెళ్తున్నాయి చక్కగా. ఎక్కడ కొబ్బరాకు ఉంటుంది కదండి. ఇది ఈ కొబ్బరాకు పీసు తీసుకొస్తుంది. చూడండి ఎంత చక్కగా తీసుకొచ్చేసేసి ఇగో తేవటం అల్లటం. ఎంత ఆనందంగా చూడండి. గలిబిలు ఆడుతూ ఉంటాయి. చక్కగా గూళ్ళు కడతాయి. మగపెట్టలే చేస్తాయండి ఈ పనులు. ఎక్కువ మగపెట్టలే చేస్తాయి. చేసినాక ఈ గుళ్ళను చూసి అట్రాక్ట్ అవుతాయి. ఆడపిట్ట పిచ్చుకలు అవి బుల్బుల్ పెట్టలు అవి అట్రాక్ట్ అయ్యి ఈ గోళ్ళలోకి వచ్చి కాపురం చేసి మీటింగ్ చేసి ఇక్కడే గుడ్లు పెట్టి పిల్లల్ని చేసుకుని పిల్లలతో సహా వెళ్ళిపోతాయండి. మళ్ళీ 2 నెలలు పోయిన తర్వాత ఇక్కడ అసలు ఒక గూట్లో ఒక్క ఇది ఉండదు, ఒక పెట్టు ఉండదు. మళ్ళీ ఈ గూడు పాడుపడిపోయినట్టే. మళ్ళీ నెక్స్ట్ ఇయర్కి ఏం చేస్తాయి, మళ్ళీ ఫ్రెష్గా గూడు కడతాయండి. చూడండి అది ఎంత ఎప్పటికప్పుడే ఫ్రెష్ గూళ్ళు కట్టుకుంటాయి అన్నమాట. సేమ్ గూళ్ళల్లో మళ్ళీ ఉండటం, మళ్ళీ గుడ్లు పెడతాం, మీటింగ్ చేయటం ఇట్లా చేయదు. మళ్ళీ ఫ్రెష్ కొత్త గూడు అది కష్టపడి కట్టిద్ది. 2 రోజులు కట్టి మళ్ళీ ఆడ పక్షుల్ని అట్రాక్ట్ చేసి మళ్ళా సంతతి అభివృద్ధి చేసుకుంటూ ఉండే అనమాట. ప్రకృతిలో విచిత్రం అండి. చూడండి ఎట్లా దారాలు తీసుకొస్తున్నాయో. అది చూడండి ఎల్లో ఇష్ అనమాట. బుల్బుల్ పిట్టలు మీకు కనపడతా ఉంటాయి. చూసారా అదిగో చూడండి. దారం తీసుకొస్తున్నాయండి. తీసుకొచ్చేసి చక్కగా అల్లుతున్నాయి. అద్భుతం అన్నమాట. ఇది ఒక అద్భుతమైన ప్రపంచం నాకు. ఇదిగో ఈ రావి చెట్టు మీద నాకు ఇట్లాంటి కాలనీలు, ఈ బర్డ్స్ కాలనీలు 30-40 కాలనీలు ఉంటాయండి ఈ 10 ఎకరాల మీద. ఇప్పుడు ఈ రావి చెట్టు వెనకాలే చీమచింత చెట్టు ఉంది. దాని మీద ఒక కాలనీ ఉంటుంది. ఇప్పుడు మనం కనుక ఎట్టా కుకట్పల్లి హౌసింగ్ బోర్డు కాలనీ, మెహదీపట్నం కాలనీ, తార్నాక్ కాలనీ ఎట్ట కడతామో, దిల్సుఖ్ నగర్ కాలనీలు, ఇది కూడా కాలనీలు కట్టుకుంటాయండి. ఈ కాలనీలో కొన్ని ఉంటాయి. ఈ చీమచింత చెట్టు మీద ఉన్న కాలనీలు ఇంకా కొన్ని ఉంటాయి. అట్లా అనమాట. సృష్టి విచిత్రం అండి. చూడండి దీనికి పక్కనే ఉంటుంది, ఎక్కడో కాదండి సృష్టి. ఇదిగో దీనికి పక్కనే అదిగో చూసారా, అది చూడండి. అది చీమచింత చెట్టు మీద అక్కడ చూడండి ఒక కాలనీలు కనపడుతున్నాయి. ఆడ కూడా బర్డ్స్ నెస్ట్లు చూసారా. ఇంకా ఆవుల షెడ్ అయితే ఇంకా బాగుంటాయండి. చూసారు కదా, ఆవుల షెడ్ ఇంకా బాగుంటాయి. చూసారా, రణగణ ధ్వని అనమాట. కిచకిచలాడితే భలే అసలు ఆడతాయి, పాడతాయి, భలే ఎంజాయ్ చేస్తూ ఉంటాయి. ఇదనమాట. చూసారా, నందివర్ధనం పువ్వులో ఏదో అంటారు. మా ఎగ్జూరాస్ మొదట్లో ఉండ మారేడు చెట్టు, రావి చెట్టు. ఈ రావి చెట్టు మీదే ఉన్నాయండి ఇవన్నీ. ఇంకా దగ్గరకు తీస్తున్నాను చూడండి ఏం చేస్తున్నాయో చూద్దాం. చూసారు కదా ఎట్లా అల్లుతుందండి. లోపలికి ఆ దారం తీసుకెళ్ళి అల్లుతున్నాయి అన్నమాట. చూడండి అన్నీ అల్లే పని మీదే ఉన్నాయండి. అన్నీ అల్లే పని మీద ఉన్నాయి. కనపడుతున్నాయి చూసారా లోపల పిచ్చుకలు. లోపల దారం తీసుకురావటం, అల్లటం, వెళ్ళిపోవటం. ఒక్కొక్క దాంట్లో ఒక్కొక్క బర్డ్ ఉందండి. చాలా బిజీ ఉంటాయండి. ఇప్పుడు ఫుల్ బిజీ అనమాట. గూడు అల్లిన దాకా బిజీ. 2 రోజులు 3 రోజులు అల్లేస్తాయి. తర్వాత అట్రాక్ట్ చేస్తాయి. కొన్ని ఆడపక్షులు వస్తాయి, దాంట్లో చేరతాయి. మీటింగు, గుడ్లు, పిల్లలు, సంసారం, మళ్ళీ వెళ్ళిపోవటం, మళ్ళీ నెక్స్ట్ ఇయర్ మళ్ళీ రావటం. ఇది ఒక ప్రాసెస్. నేను 8 సంవత్సరాల నుంచి గమనిస్తున్నాను. నేను ఇది ప్రతి సంవత్సరం ఉంటుంది. ఇట్లాంటి వీడియో నాకు ఒకటి వచ్చేసారా. భలే గమ్మత్తుగా అరుతాయి, కొట్టుకుంటాయి, తిట్టుకుంటాయి, అరుచుకుంటాయి, ఎన్నెన్నో అరుతాయి. కొట్టుకోలే కానీ అరుతాయి చక్కగా. చూడండి ఎన్ని పక్షులు కిలకిలకిల రావాలండి. ఎంత సందడి చేస్తాయో ముండలు.
నేను కూడా ఏమన్నాను కదా, వాటి ఇష్టారాజ్యం అన్నమాట. ఇక చక్కగా పళ్ళు తింటాయి, వాటి ఇష్టం, వాడికి కావాల్సిన గడ్డి ఎరుకు తింటాయి. చిన్న చిన్న పక్షులు చూసారా, అంతంత చిన్న పక్షులు. ఇప్పుడు మళ్ళీ వెళ్ళినాయండి దారం తీయటానికి, వెళ్ళి మీకు చూపిస్తాను. దారం తెస్తాయి చూడండి, అట్లాగే చూడండి మీరు. ఇప్పుడు 2 ఉన్నాయి కదా, ఇప్పుడు వెళ్ళినాయి కొన్ని. అదిగో తెచ్చింది చూసారా, దారం తెచ్చింది. ఇప్పుడు వెళ్ళింది, మళ్ళీ ఒకటి వెళ్ళింది. అవి తెస్తూ ఉంటే వెళ్తూ ఉంటాయి, తెస్తూ ఉంటే వెళ్తూ ఉంటాయి. చూసారు కదా, అది అనమాట. ఇది ఒక ప్రాసెస్, ఒక నిరంతరం ప్రాసెస్ అనమాట ఇది. ప్రతి సంవత్సరం జరిగే తంతే ఇది. చిన్న పక్షులతో నాకు ఒక అనుభవం ఇది. చూడండి ఎంత చిన్న చిన్న పెట్టలండి, బుల్బుల్ పెట్టలాగా చిన్ని. మేమేం వీటిని ఏం డిస్టర్బ్ చేయం కదా, అందుకని అటు ఇష్టం వచ్చిన ఆడతాయండి, ఎంజాయ్ చేస్తాయి. ప్రకృతిలో మహత్యం అండి. ఎన్ని ఉంటేనే బయోడైవర్సిటీ అద్భుతంగా ఉంటుందండి. ఇవన్నీ లేకపోతే ఏం జరిగిద్దండి బయోడైవర్సిటీ. చూసారా దారం ఎట్లా తెచ్చిందో, ముక్కు గరుసుకు తెస్తాయండి. ఏం లేదు, మన కొబ్బరి చెట్టు లేదా ఈత చెట్టు మించి కూడా తెస్తాయండి. ఈత ఆకులు ఉంటాయి కదా, ఆ ఈత ఆకుల్లోంచి నార తీసుకొస్తుంది. తీయటం మొదలుపెట్టి ఆ నార తెచ్చి వాటితో కట్టుకుంటాయి అన్నమాట. ఇది ఒక అద్భుతమైన ప్రక్రియ అంతే. చూడండి ఇది ఓకేనండి. ఇట్లాంటి జీవవైవిధ్యం కనుక పెంపొందకపోతే ఏమవుతుందంటే ప్రకృతి దెబ్బతినిపోద్దండి. ప్రకృతిలో సమతౌల్యత దెబ్బతినిపోయి గ్లోబల్ వార్మింగ్ వచ్చి, చూశారు కదా ఆ మంచు కొండలు, మంచు పర్వతాలు కరిగిపోవటం, నార్త్ పోల్ సౌత్ పోల్ దగ్గర సముద్ర మట్టాలు పెరగటం, ఇక ఎన్ని అవలక్షణాలు రావాలో అన్నీ వస్తాయండి సమాజానికి, ప్రపంచానికి, గ్లోబ్కి, భూమండలానికి. ఇది అనమాట. చూశారు కదా ఎంత అందంగా ఉన్నాయో ఎర్రటి పూలు, ఎగ్జోరాస్. వీటి మీద ఈ కలర్కే అట్రాక్ట్ అయ్యి వస్తాయేమనుకుంటానండి నేను. ఓకే, హరిబాబు న్యాచురల్ ఫార్మింగ్ యూట్యూబ్ ఛానల్కి మీరు సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ అండి. ఇది ఓన్లీ బుల్బుల్ పెట్టెలో చిన్ని బర్డ్స్ గూళ్ళు కట్టుకునే దాని మీద మనం తీసిన వీడియో. థ్యాంక్ యూ.